วัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าเนาะค่ะ ในทางช่องยูทูบเนาะ เจ๊ตาก็จะมาวางแนวทางของลาวพัฒนาค่ะ จะเป็นวันที่ 27 เป็นวันจันทร์เนาะค่ะ อีก 2 มื้อจั่งจะออกลาวพัฒนา ประวัติของลุงส่งค่ะ เห็นอยู่นี่ ประวัติของลุงส่งพี่น้อง เอฟซีลุงส่งเป็นจั่งใดน้อ ไผได้ไผหมานนำเพิ่นบ่เนาะค่ะ ลาวพัฒนา 24 ออกไป 67716 เนาะค่ะ ของลุงส่งออกไป 61 ล่างตัวกลับเนาะค่ะ ผู้ใดได้ดีใจนำเด้อค่ะเอฟซี ไผได้ยกมือขึ้น ดีใจ ดีใจด้วยเนาะค่ะ ดีใจนำถ้าโชคถ้าหมาน ของลุงส่งนี่เพิ่นสองงวดติดแล้วเด้อค่ะ สองงวดติดค่ะ ของลุงส่ง สองงวดติด เอฟซี ถ้าได้ถ้าตามก็ดีใจนำค่ะ ไผตามของลุงส่งสองงวดติด มา 61 เนาะค่ะ ลาวออก 16 แนวทางใหม่เพิ่นให้มาแล้วค่ะ ลุงส่งให้มาแล้ว เจ๊ตา อ้าว เอามาให้พี่น้องเบิ่งต่อกันไปต่อเนาะค่ะ มีเวลาอยู่หลายมื้อ 2 มื้อเนาะค่ะ พิจารณาต่อ ไปใหม่ไปต่อกับลุงส่ง ไผเตรียมแคปหน้าจอไว้ สองงวดติดค่ะ สองงวดติดของลุงส่ง แนวทางใหม่เพิ่นก็ให้มาแล้ว เตรียมแคปหน้าจอเนาะค่ะ กราบขอบบุญขอบคุณลุงส่งหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องเนาะ กราบขอบพระคุณเป็นอย่างสูงค่ะ กราบขอบพระคุณเป็นอย่างสูง มาไปตามต่อ เตรียมแคปหน้าจอไว้ เอฟซีลุงส่ง สองงวดติด ลุงส่งค่ะ ลาวพัฒนาวิ่งรูดบนล่างค่ะ 3 กับ 5 สองตัวสี่หางค่ะ 39 32 35 36 กัน เลขกันเพิ่น 37 กับ 34 ค่ะ สามตัวสามหาง 739 432 935 วิ่งรูดเพิ่นเน้นเด่นที่ 3 ตัวเดียวเด้อค่ะ รอง 5 ของลุงส่ง เด่น 3 วงกลมให้ตัวเดียว รองที่ 5 สองตัวนี้เน้นเด่นท่อกัน เน้นท่อกันค่ะ วงกลมเทิงสี่หางเนาะ 39 32 35 36 นี่ เลขกันกะพิจารณาเบิ่งพี่น้อง อะไรก็เกิดขึ้นได้คือกันเนาะ เพิ่นกัน 37 34 สามตัวค่ะ สามตัว เน้นท่อกันค่ะ 739 432 935 เพิ่นก็เน้นท่อกันเนาะ เน้นท่อกัน ของลุงส่งค่ะ แคปหน้าจอ ไผจะไปต่อกับลุงส่ง เอฟซีลุงส่งก็หลายอยู่เนาะค่ะ ล้นหลามอยู่ มีผู้ตาม ผู้ตามของวันที่ 24 แล้วเพิ่นก็เข้ามาสองงวดติดกันเนาะค่ะ สองงวดติดกันแล้วของลุงส่ง แคปหน้าจอค่ะ ไผจะไปต่อ ตามต่อวันจันทร์เนาะค่ะ 2 ทุ่มครึ่ง เป็นวันที่ 27 27 ไปต่อกันใหม่กับลุงส่งเนาะค่ะ แคปหน้าจอไว้ ตามใหม่ไปต่อเนาะ เอาไปต่อค่ะ เลขลับวงใน ลับวงในนี่วันที่ 24 เนาะค่ะ เข้าไปวิ่งตัวเดียว สองตัวมาหนึ่งตัว มาวิ่งรูดเนาะค่ะ มาวิ่งรูด 22 หลุดไป เก้าหลุดไป ใหม่มาแล้วค่ะพี่น้อง เพิ่นก็หลุดไปเนาะ สองงวด เลขลับวงในค่ะ วันที่ 27 ที่จะถึงนี่ ยังอีก 2 มื้อเนาะค่ะ ลับวงใน เพิ่นก็ให้มาแล้ว ไผจะลองพิจารณาเบิ่งกะแคปหน้าจอไว้เนาะค่ะพี่น้องเนาะ อะไรก็เกิดขึ้นได้เนาะ เลขทุกตัวเอามาวางเพื่อเป็นแนวทางค่ะ โปรดใช้วิจารณญาณในการรับชมเป็น เป็นอย่างสูง พิจารณาเอา แคปหน้าจอไว้ไปลุ้นกันใหม่ วันที่ 27 ค่ะ วันที่ 27 เนาะ เจ๊ตาให้เบิ่งของเก่าแล้วก็ของใหม่เนาะ งวดใหม่งวดเก่าค่ะ มีเอฟซีเพิ่นบอกมาว่า เอาวางไว้โดนๆ แน่เจ๊ตา งวดใหม่กับงวดเก่าว่าซั่น จะได้ชัดเจนการพิจารณาเนาะค่ะ จะได้ชัดเจน เจ๊ตาก็เลยวางเปรียบใส่อันเก่าอันใหม่ไว้ให้เพิ่นสิโดนๆ แหน่จักหน่อยเนาะ ไปต่อค่ะ ไปต่อ ไปต่อ เลขลับวงในค่ะ วิ่งรูดเพิ่น 2 กับ 4 ค่ะ สองตัวสี่หาง 28 27 49 40 เบิ้ลหางเดียวเด้อค่ะ 22 ให้หางเดียว ตัวเบิ้ลเพิ่น เอฟซีว่าจั่งใด จับตามอง พิจารณาเอา ลับวงในค่ะ สองหางค่ะ สามตัว ให้มาสองหาง 240 428 วิ่งรูดเด่นท่อกันค่ะ 2 กับ 4 วงกลมให้ สองหางสองตัวค่ะ เพิ่นเน้นให้ 28 กับ 40 สามตัวหางเดียวค่ะ เน้นมาที่ 240 เอาว่าจั่งใด เอฟซี เลขลับวงใน แคปหน้าจอไว้ค่ะ ถ้าเฮาชอบ ชอบก็จัด ขัดก็ผ่านเนาะค่ะ รับชมรับฟังเป็นเพียงแนวทางเนาะค่ะพี่น้อง อะไรก็เกิดขึ้นได้ มีเข้ามีหลุดเนาะค่ะ เฮาจะตามของผู้ใด เฮาก็แคปหน้าจอของผู้นั้นเนาะค่ะ ชอบของใคร เฮาก็จัดของผู้นั้น ไปต่อค่ะ แคปหน้าจอแล้วไปต่อ ไปต่อของแนวทางพ่อเก่ง แนวทางพ่อเก่ง วันที่ 24 หลุดไปเนาะค่ะ หลุดเด้อค่ะ สองงวดแนวทางพ่อเก่ง ช่วงนี้ของแนวทางพ่อเก่งเพิ่นบ่ค่อยเดินปานใดเนาะพี่น้อง บ่ค่อยเดิน บ่ค่อยมากะกราบขอโทษขออภัยเอฟซีเนาะค่ะ เพิ่นฝากมาบอกอยู่ แนวทางพ่อเก่ง บอกเพิ่นแหน่เด้อเจ๊ตา ขอโทษขออภัย แนวทางบ่เดินบ่เข้า เพิ่นก็ขออภัยมาอยู่ค่ะ ผ่านมาทางเจ๊ตาเนาะ ก็บ่เป็นหยังค่ะ เจ๊ตากับเอฟซีเป็นกำลังใจให้กันคือเก่าค่ะ มือใหม่ไปต่อเนาะค่ะ ไปใหม่ไปต่อกับแนวทางใหม่ เป็นกำลังใจให้กันและกันคือเก่าค่ะ แนวทางพ่อเก่งลาวพัฒนา มาลุ้นกันใหม่เนาะค่ะ ไปต่อใหม่ พิจารณาใหม่ ชอบก็จัด ขัดก็ผ่าน บ่ชอบเฮาก็ผ่านไปเนาะ มีเข้ามีหลุด หลุดแล้วหลุดเลยค่ะ เก่าไปใหม่มา วิ่งรูดค่ะ เพิ่นให้มา 3 กับ 4 สองตัวค่ะ สองตัวสี่หาง 38 37 41 40 ค่ะ เบิ้ลเพิ่นให้มาตัวเดียว 33 เพิ่นเน้น 3 ค่ะ 3 หางเดียวเบิ้ล สองตัวนี่ เอ้ย สามตัวค่ะ สามตัว สามตัวกะสองหางค่ะ 340 383 วิ่งรูดเด่น 3 ค่ะ รอง 4 สองตัวค่ะ สองตัวเพิ่นก็เน้นให้ 38 กับ 40 เนาะค่ะ สามตัวนี่หางเดียว 340 เอาพิจารณาเบิ่งค่ะพี่น้อง ก็บ่ถึงกับหลายเนาะ สามตัวก็สองหาง เบิ้ลเพิ่นก็ให้มาแค่หางเดียวค่ะ ไปกลับนี่ก็สิแปดหางเนาะพี่น้อง สี่หางนี่เนาะ ถือว่าเป็นจั่งใดเอฟซี คันสี่หาง เพราะว่าเพิ่นก็ว่าอยู่เนาะ อันผู้เพิ่นแนวทางเนาะพี่น้องเนาะ แนวทางที่เพิ่นเฮ็ด เพิ่นคำนวณเนาะ คำนวณมา มีน้อยมีหลาย มีแบบเข้าน้อย สูตรนี้ เพิ่นก็แล้วแต่เพิ่น สิลดลง สิเพิ่ม แนวทางของเพิ่นเนาะค่ะ คือแนวทางพ่อเก่งงวดนี้ก็ให้มาหางเดียวค่ะ 33 แล้วก็สามตัวเพิ่นก็ เพิ่น สูตรนั้นบ่ได้เข้าจักเทื่อ หรือเอาโดนแล้วเงียบเนาะ สามตัว เพิ่นก็เน้นมา เอาจั่งใดก็แคปหน้าจอไว้ค่ะ หรือว่าถ้าชอบเนาะ พิจารณาเอาค่ะพี่น้อง เป็นเพียงแนวทางเนาะค่ะ เป็นเพียงแนวทาง กราบขอบบุญขอบคุณที่เข้ามารับชมรับฟัง แล้วก็ขอบคุณแนวทางของพ่อเก่งเนาะค่ะ ที่ให้มาวางทางช่องของเจ๊ตา คลิปนี้ก็ขอให้พี่น้องโชคดีค่ะ ให้โชคดีมีความสุข สุขภาพร่างกายแข็งแรงกันทุกคน เดินทางไปไสก็ขอให้ปลอดภัยค่ะ เดินทางไปขอให้มีโชค กลับมาขอให้มีชัย คลิปหน้าพ้อกันใหม่ค่ะ คลิปนี้ก็สวัสดีค่ะ